তৃতীয় শ্রেণীরা এই গণিত কলাংশে সমস্ত স্বাগত তাহলে আজও এই গণিত কেলাংশে আমি দুই হাজার বাইশ তেইশ শ্রী ভারতীকৃষ্ণ গণিত প্রতিভা পরীক্ষা আসি বা গণিত প্রশ্নগুড় সমাধান করি এ পূর্ব তিনোটি কেলাংশে আমি এক নম্বর ঠার তিরিশ নম্বর পর্যন্ত প্রশ্ন সমাধান করেসারিছে আজ একত্রিশ নম্বর ঠার সমাধান কার্য আরম্ভ করা তিন কাণ চারিপণ তিন গন্ডা তিন কড়া মান কেতে কড় যাৰ হিচাপ এতিয়া কোৱা যায় নিয়া গু ধান তুড় গণিলা বেলেগ কড়াগ হিচাপ কৰা যায় এক কড়া কহিলে এক টি পিলে পান কড়া হিচাপ কোনো নবনি পান কড়া এক কড়া কয় পচাশ টি পান কড়া নুহ নু হিচাপে কড়া গণ্ডা হিচাপ এঠি কোৱা যায় এক কড়া কহিলে এক টি ଏକ ଗଣ୍ଡା କହିଲେ ଚାରି କଡ଼ା ବା ଚାରିଟି ଏକପଣ କହିଲେ କୋଡ଼ିଏ ଗଣ୍ଡା ବା ଅଶୀଟି ଏକ କାହାଣ କହିଲେ ଷୋହଳ ପଣ ବା ବାରଶହ ଅଶୀଟି ଏହି ଆଧାରେ ଆମେ ସମାଧାନ କରିବା ଏକ କାହାଣ ଯଦି ବାରଶହ ଅଶୀଟି ହୁଏ ତିନି କାହାଣ ବାରଶହ ଅଶୀ ଗୁଣନ ତିନି ସମାନ ତିନି ହଜାର ଆଠଶହ ଚାଳିଶଟି ଏକ ପଣ କହିଲେ ଅଶୀଟି ଚାରିପଣ ଦେଇଛି ଚାରିପଣ କହିଲେ ଅଶୀ ଗୁଣ ଚାରି ସମାନ ତିନିଶହ କୋଡ଼ିଏଟି এক গণা হালা চারিটি এখানে তিনি গণা দিয়েছি তিনি গন্ডা কহিলে চারি গুণ তিন সারটি তিন কড়া কহিল তিনোটি সবুক আমি যোগ কলে পাইলে চারি হাজার একশ পঁচত্তরী তিন হাজার আটশো চালিশ কোড়ি বার তিন এটি যোগ কলে আমি পাইলে চারি হাজার একশ পঁচস্তরী চারি হাজার একশো টি অর্থাৎ চারি হাজার একশো পঁচত্তরী কড়া উত্তর অপশন বি ঠিক উত্তর হব ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ ବତିଶ ନମ୍ବର ଏକରତି ସୁନାର ଦାମ୍ ଛଅଶହ ଟଙ୍କା ହେଲେ ଏକ ଭରି ସୁନାର ଦାମ୍ କେତେ ହେଲେ ଭରି ରତି ମଶା ସୁନା ହିସାବରେ ଏଇଠି ଜାଣିବା ଦରକାର ଏକ ଭରି ହେଉଛି ଦଶ ମଶା ଏକ ମଶା ହେଉଛି ଆଠରତି ତାହେଲେ ଏକ ଭରି ହେଉଛି ଅଶୀରତି ଦଶ ଅଷ୍ଟାଅଶୀ ଯଦି ଏକରତି ସୁନାର ଦାମ୍ ଛଅଶହ ଟଙ୍କା ହୁଏ ଏକ ଭରି ହେଉଛି ଅଶୀରତି ତାହେଲେ ଅଶୀ ରତି দাম হ'ব ছশ গুণ অশী সমান অৰ্চাছ হাজাৰ উত্তৰ অৰ্চাশ হাজাৰ অপশন ডি ঠিক উত্তৰ হ'ব পৰৱৰ্তী প্ৰশ্ন তেতিছ নম্বৰ গোটেই ট্ৰেন কোৰাপুটাৰ সকা আঠটা পঁচিছ মিনিট সময়ৰে বাহি ৰাউৰকেলাৰে অপৰাহ চাৰিটা পঁতিশেৰে পহঁচিলা তে ট্ৰেন টি কোৰাপুটাৰ ৰাউৰকেলা কেতিয়া সময় লাগিল ପିଲା ଅପରାହ୍ନ ଚାରି ଘଣ୍ଟା ପଇଁତିରିଶ ମିନିଟ୍କୁ ଆମେ ଯେଉଁ ଚବିଶ ଘଣ୍ଟା ସମୟରେ ପ୍ରକାଶ କରିବା ଷୋହଳ ଘଣ୍ଟା ପଇଁତିରିଶ ମିନିଟ୍ ଏବଂ ସକାଳ ଆଠ ଘଣ୍ଟା ପଚିଶ ମିନିଟ୍ ହେଉଛି ଆଠ ଘଣ୍ଟା ପଚିଶ ମିନିଟ୍ ଆମେ ବିୟୋଗ କଲେ ଶେଷ ସମୟରୁ ଆରମ୍ଭ ସମୟ ବିୟୋଗ କଲେ ଆମେ ସମୟ ଅବଧି ପାଇବା ଷୋହଳ ଘଣ୍ଟା ପଇଁତିରିଶ ମିନିଟରୁ ଆଠ ଘଣ୍ଟା ପଚିଶ ମିନିଟ୍ ବିୟୋଗ କଲେ ଆଠ ଘଣ୍ଟା ଦଶ ମିନିଟ୍ ହେଉଛି ଉତ୍ତର ଅପସନ୍ ସି ଆଠ ଘଣ୍ଟା ଦଶ ମିନିଟ୍ ଠିକ ଉତ୍ତର ହେବ ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ ଚଉତିରିଶ ନମ୍ବର ତେୟାନବେ ମିଟର ଉଚ୍ଚ ଏକ ଖମ୍ବକୁ ଗୋଟିଏ ମାଙ୍କଡ଼ ପ୍ରଥମ ମିନିଟ୍ରେ ତେର ମିଟର ଚଢ଼େ ଦ୍ୱିତୀୟ ମିନିଟ୍ରେ ପାଞ୍ଚ ମିଟର ଖସେ ତେବେ ଏହିପରି ଗଲେ କେତେ ସମୟରେ ମାଙ୍କଡ଼ଟି ଖମ୍ବର ଶୀର୍ଷରେ ପହଞ୍ଚି ପାରିବ ହେଲେ ପ୍ରଥମ ମିନିଟ୍ରେ ତେର ମିଟର ଚଢ଼ୁଛି ଏବଂ ଦ୍ୱିତୀୟ ମିନିଟ୍ରେ ପାଞ୍ଚ ମିଟର ଖସୁଛି ତେୟାନବେ ମିଟର ଉଚ୍ଚ ହେଉଛି ଖମ୍ବ ଶେଷ ଥର ଯେତେବେଳେ ତେର ମିଟର ଚଢ଼ିବ ଆଉ ଖସିବ আবশ্যকতা না তাপরে খসলে আমি তা হিসাব কবা নাহি তেমন তে মিটর প্রথমে বিয়োগ করা শেষ এক মিনিট যে চড়া তে মিটর বিয়োগ কলে তেয়ানব্ব মিটর তেমর গলে হচ্ছে অশি মিটর বর্তমান বা অশি মিটর পর্যন্ত হিসাব করা এক মিনিটে চড়ুছি তে মিটর দ্বিতীয় মিনিটে খসুছি পাঁচ মিটর তাহলে দুই মিনিটে সে চড়ুটি তে ফেড পাঁচ সান আঠ মিটর এইভাবে কাজ অশি মিটর মিনিটরে ଅଶୀ ମିଟର ଚଢ଼ିବ ତାହା ହେଉଛି ଆଠର ଦଶ ଗୁଣା ତାହେଲେ ଦୁଇର ଦଶ ଗୁଣା ହେଉଛି କୋଡ଼ିଏ ମିନିଟ୍ ତା'ହେଲେ ଚଢ଼ିବା ଖସିବା ଏଇଭଳି କାର୍ଯ୍ୟ କୋଡ଼ିଏ ମିନିଟ ପର୍ଯ୍ୟନ୍ତ ଚାଲିବ କୋଡ଼ିଏ ମିନିଟ୍ ଶେଷରେ ସେ ଅଶୀ ମିଟର ଉଚ୍ଚତାରେ ଥିବ ଏବଂ ଶେଷ ଏକ ମିନିଟ୍ରେ ସେ ତେର ମିଟର ଚଢ଼ି ତେୟାନବେ ମିଟରରେ ପହଞ୍ଚିଯିବ ତାହେଲେ ମୋଟ ସମୟ ଲାଗିବ କୋଡ଼ିଏ ମିନିଟ୍ ବିଷଣା ଏକ ମିନିଟ୍ ସେମାନେ ଏକୋଇଶ ମିନିଟ୍ ଅପସନ୍ ଏ ଠିକ୍ ଉତ୍ତର ହେବ ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ ପଇଁତିରିଶ ନମ୍ବର ଏହି ଗୁଣନ କ୍ରିୟାର ଶୂନ୍ୟ ସ୍ଥାନ ପୂରଣ କର ଉପରପଟୁ ତଳ ପର୍ଯ୍ୟନ୍ତ ସେହି ଅନୁସାରେ ଅପସନ୍ ଦିଆଯାଇଛି ବିଲେ ପ୍ରଥମେ ଗୁଣନକ୍ରିୟାକୁ ଲକ୍ଷ୍ୟ କର ଗୁଣ୍ୟର ଏକକ ସ୍ଥାନରେ ତିନି ଅଛି ଗୁଣଫଳର ଏକକ ସ୍ଥାନରେ ଏକ ଅଛି ତିନିରେ କେତେ ଗୁଣିଲେ ଆମେ ଏକ ପାଇବା ତିନି ସତା ଏକୋଇଶ ତାହେଲେ ଗୁଣକର ଏକକ ସ୍ଥାନରେ ସାତ ରହିବ ବର୍ତ୍ତମାନ ଗୁଣନକ୍ରିୟା କରିବା ସାତ ତିରି ଏକୋଇଶରୁ ଏକ ରଖିନେଲା ଦୁଇ সাতের কে গুণি দুই যোগ কলে এক স্থানরে শূন্য আসব সাত চৌ অঠাইশ দুই যোগ কলে তিরিশ একক স্থানের শূন্য আসব তেমন তিরিশ আমি লেখা তিন আমি গুণ্য গুণক পাই যাই গুণ্য হচ্ছে তেয়াশ গুণক হচ্ছে বর্তমান ছয়ের গুণি বা ছঠর আঠ রকাল এক ছ চৌ চব্বিশ দুই রহব তাহলে উপর তল যা শূন্যস্থান আমরণ করা কুয়া যাই ଉପରୁ ତଳ ଯାଏ ଆମେ ଯଦି ପୂରଣ କରିବା ଚାରି ସାତ ତିନି ଦୁଇ ଅପସନ୍ ସି ଠିକ ଉତ୍ତର ହେବ ଏବଂ ଗୁଣଫଳ ସେଇ ଅନୁସାରେ ମଧ୍ୟ ଠିକ ଆସୁଛି ଅପସନ୍ ସି ଠିକ ଉତ୍ତର ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ ଛତିଶ ନମ୍ବର ଶୂନ୍ୟ ସ୍ଥାନ ପୂରଣ କର ଦତ୍ତ ଭାଗ କ୍ରିୟାରେ ଭାଗ ଫଳ ସ୍ଥିର କର ଏଠାରେ ପିଲା ଭାଜ୍ୟ ଦିଆଯାଇଛି ଏବଂ ଭାଗ ଶେଷ ମଧ୍ୟ ଦିଆଯାଇଛି ଭାଗ ଶେଷ ଶୂନ ଅର୍ଥାତ୍ ସଂଖ୍ୟାଟି ନିଶ୍ଚିତ ରୂପେ ভাগ ফল দ্বাৰা বিভাজ্যাজক দ্বাৰা বিভাজ্য আমাক ভাগ ফল নিৰ্ণয় কৰিব কোৱা অপশ্যন চাৰিটি সংখ্যা দেখিছে আমি দেখিবা আঠশ পঁচত্তৰী কেও সংখ্যা দ্বাৰা বিভাজ্যিচাব কয় অপশনটো দেখিলে শয়ে বাৱন দ্বাৰা বিভাজ্যইত্ৰিছ দ্বাৰা বিভাজ্যায় শেহে পঁয়ল দ্বাৰা বিভাজ্য নাই শেষ পঁচিছ দ্বাৰা আঠশ পঁচত্তৰী বিভাজ্যুণ উত্তৰ শে পঁচিছ হ'ব কাৰণ ভাগ শেষ শূন্য থাৰু আঠশ পঁচত্তৰী যে সংখ্যা দ্বারা বিভাজ্য তাহ উত্তর উত্তর শহে পঁচিশ হব পরবর্তী প্রশ্ন সৈত্রিশ নম্বর দত্ত চিত্রের কতোটি আয়ত চিত্র অনেক সহজ প্রণালী উপরে দেখ তিন ভাগ করা যাই ভাগ করা যাই আমি প্রত্যেক ঘরে সংখ্যা লেখা এক দুই তিন এবং যদি দেখা দুই ভাগ হয়েছে এক দুই সংখ্যা যোগ করে দিও তিন দুই পাঁচ এক

ପାଞ୍ଚଟି ତ୍ରିଭୁଜ ଗଣିବାରେ କିଛି ଅସୁବିଧା ନାହିଁ ଏକ ଦୁଇ ତିନି ଚାରି ପାଞ୍ଚ ପାଞ୍ଚଟି ତ୍ରିଭୁଜ ଦେଖାଯାଉଛି କିନ୍ତୁ ପରବର୍ତ୍ତୀ ତ୍ରିଭୁଜ ଗୁଡ଼ିକ ଗଣିବାରେ ଟିକିଏ ଅସୁବିଧା ଅଛି ତେଣୁ ଏହାକୁ ଗଣିବା ପାଇଁ ପ୍ରତ୍ୟେକ ଶିଷ୍ୟ ବିନ୍ଦୁକୁ ଆମେ ନାମକରଣ କରି ଗଣିଲେ ଆମକୁ ସହଜ ଏବଂ ବୁଝିପାରିବ ଶିଷ୍ୟ ବିନ୍ଦୁ ଗୁଡ଼ିକୁ ମୁଁ ଏଇଭଳି ନାମକରଣ କରିଦେଉଛି ପ୍ରତ୍ୟେକ ଗୋଟିଏ ଅଙ୍କରେ ନାମକରଣ କରିଦେଉଛି ଏକ ଦୁଇ ତିନି ଚାରି ପାଞ୍ଚ ଛଅ ସାତ ଆଠ ନଅ

ଚାରି ଶିଶୁ ବିନ୍ଦୁ ଚାରି ପାଞ୍ଚ ଦୁଇଟା ଶିଷ୍ୟ ବିନ୍ଦୁକୁ ନେଇ କୌଣସି ତ୍ରିଭୁଜ ହେଇପାରିବ ନାହିଁ ତେଣୁ ବାହାରେ ଥିବା ପାଞ୍ଚଟି ତ୍ରିଭୁଜକୁ ଆମେ ଗଣିଥିଲେ ଏବଂ ଭିତରେ ମିଶିକରିଥିବା ପାଞ୍ଚଟି ତ୍ରିଭୁଜ ଆମେ ପାଇଗଲେ ମୋଟରେ ତ୍ରିଭୁଜ ହେଉଛି ଦଶଟି ଅପସନ୍ ଏ ଦଶ ଠିକ ଉତ୍ତର ହେବ ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ ଅଣଚାଳିଶ ନମ୍ବର ଦତ୍ତ ଚିତ୍ରରେ ଖ କୋଣର ପରିମାଣ ପଞ୍ଚାଅଶୀ ଡିଗ୍ରୀ ଗ କୋଣର ପରିମାଣ ଏକଶହ ପଇଁତିରିଶ ଡିଗ୍ରୀ ଘ କୋଣର ପରିମାଣ ପଚସ୍ତରୀ ଡିଗ୍ରୀ ହେଲେ ଖ କୋଣର ପରିମାଣ କେତେ পিলে চিত্ৰৰে নামকৰণ ভুল কৰি দি নামকৰণ অনুসাৰে আমাক এঠাই ঠিক ভাৱেৰে লেখা যায় নাই কাৰণ ঘ কোণৰ পৰিমাণ পঁচতী ডিগ্ৰী দে কিন্তু চিত্ৰৰে ঘ কোণৰ পৰিমাণ দিনা খোণক পঁচত্তৰী ডিগ্ৰী তুমি আমি চিত্ৰ অনুসাৰে ভাবু সমাধান কৰা যদি খ কোণ পঁচত্তৰী ডিগ্ৰী আমি ঘ কোণা কেতিয়া বাহ ঘৰ পৰিমাণ হ'ব চতুৰ্ভুজৰ চাৰি কোণৰ পৰিমাণৰ সমষ্টি তিনিশ ষাঠি ডিগ্ৰী এবং তিনটা কোণার পরিমাণ আমি জানি আমি টিনশো ষাটিয়ে ডি তাকে ফেড়া তিন কোণ সমষ্টি পঞা পঁচতর ডিগ্রি পঁয়ত্রিশ ডিগ্রি যোগ কলে তা হচ্ছে দুইশ ডিগ্রি আমি তিনশো ষাটে ফেড়িলে তা হেছি পঞ্চটির ডিগ্রি অপশন ডি ঠিক উত্তর হব কিন্তু নামকরণ টিকি ভুল প্রশ্ন যা তথ্যের লেখা যাই দত্তরে যা লেখা যাই এবং চিত্র যা লেখা যায় তা প্রভেদ কনফিউজ হচ্ছে কিন্তু যদি ইয়াক ঠিক কৰি দিয়া যায় প্ৰশ্নটা কোনো তৰ আমৰ অপশন ডি পঞ্চ ডিগ্ৰী হ'ব চালিছ নম্বৰ তিনিশ অথস্তৰী গুণ নশ অনত উত্তৰ দিয়ক অপচন অনুসাৰে আমি যদি যিবা বিয়োগ ক্ৰিয়াৰে ইমান কৰা যায় দুইটি প্ৰকাৰ বিয়োগ ক্ৰিয়াৰে আমি নিখিলম গুণ কৰি থওঁ যদি তিনিশ অঠস্তৰী নেশুিবা তা হেৰি তিনিশ অঠস্তৰীৰে তিনটি শূন্য দি তিনিশ অথস্তৰী বিয়োগ কৰা ବା ତିନିଶହ ଅଠସ୍ତରୀ ପୂର୍ବ ସଂଖ୍ୟା ତିନିଶହ ସତସ୍ତରୀରେ ତିନିଟି ନଅ ଲେଖି ତିନିଶହ ସତସ୍ତରୀକୁ ବିୟୋଗ କଲେ ମଧ୍ୟ ଆମେ ଉତ୍ତର ପାଇପାରିବା ଅପସନ୍ ବି ତିନିଶହ ସତସ୍ତରୀ କଡ଼ରେ ତିନିଟି ନଅ ଲେଖାଯାଇ ତିନିଶହ ସତସ୍ତରୀକୁ ବିୟୋଗ କରାଯାଇଛି ପୂର୍ବ ସଂଖ୍ୟାର ଡାହାଣ ପଟେ ଗୁଣକ ଲେଖାଯାଇ ପୂର୍ବ ସଂଖ୍ୟାକୁ ବିୟୋଗ କରାଯାଇଛି ଉତ୍ତର ଅପସନ୍ ବି ଠିକ ହେବ ଠିକ ଅଛି ବୁଲେ ଆଜିର ଏଇ ଗଣିତ କାଳ ଅନୁସାରେ ଆମେ ତୃତୀୟ ଶ୍ରେଣୀ ଶ୍ରୀଭାରତୀ କୃଷ୍ଣ ଗଣିତ ପ୍ରତିଭା ପରୀକ୍ଷା দুই হাজার বাইশ তেইশে আসি গণিত প্রশ্নগুড়র সমাধান করলে আজ একত্রিশ নম্বর ঠার চর পর্যন্ত প্রশ্ন সমাধান কলে পরবর্তী কালাশে আমি অবশিষ্ট প্রশ্নগুড়র সমাধান করি এটি ধন্যবাদ